형, 우리는 다 잠들었다가 깨어나는 거예요? 그럼, 너희 몸은 한 조각 한 조각 다 잘 짜맞춰 조심히 보관해뒀단다. 그러니까 이 황금 도시가 닫히면 너희는 그대로 사라지는 게 아니라 깊고 달콤한 잠에 드는 거지. 짹짹. 그리고 언젠가는... 골드치즈쿠키님, 깨어나셨습니까? 다들 괜찮으냐? 저희는 바깥에서 온 쿠키들이 지켜주어 괜찮습니다. 바스크 치즈맛 쿠키가 스모크 치즈맛 쿠키를 막아주고 있나이다. 잊잖니, 얘들아. 미안하다. 내 보물이 사라지는 걸 견딜 수 없어서. 그저 빛나기만을 바라서. 그래서 온 왕국에게 거짓말을 했다. 미안하구나. 골드치즈쿠키님... 이제는 거짓말을 하지 않으마. 나는 이 황금 도시를 닫고 너희의 몸을 완벽히 치료할 방법을 찾으려 한다. 어쩌면 오래 잠들어야 할지도 몰라. 하지만 너희가 나를 믿고 기다려준다면 꼭 너희를 다시 만날 방법을 찾아오겠다. 좋아요. 약속이에요. 꼭 지켜야 해요. 이제는 변신하지 않아도 키가 크고 싶단 말이에요. 응. 약속하마. 골드치즈쿠키... 깨어나버렸나? 안 돼. 안 된다. 차라리 그대로... 잠들어버리지... 골드치즈쿠키님... 바스크치즈 맛쿠키... 잘해줬다. 이제 뒤로 물러나 몸을 추스르거라. 이젠 모두 푹 쉬거라. 내가 모든 걸 끝낸 후에 다시 깨우러오마. 기다리겠습니다. 골드치즈쿠키님... 도움이 필요하면 살짝 깨워주셔도 돼요. 나는 미련도 미라도 남겨두지 않았으니... 우리는 여기서 마지막이구려. 짹짹... 그동안 즐거웠소이다. 골드치즈쿠키님... 내가 선물을 남겨두었으니... 노을 질 때 협곡으로 올라가보시오. 그래. 내 꼭 그러겠다. 황금 도시여. 이제 잠들어도 좋다. 안 돼! 내 것이었는데... 내게... 되었어야 했는데... 이렇게 끝날 순 없어. 아직... 아무것도 펼치지 못했단 말이다. 없애버리겠어. 다 없애버리겠어. 내가 가질 수 없다면... 아무도... 가질 수 없어! 몬스터들이야. 전부 쪼개버려라. 아무것도 남기지 말고... 부숴버려! 심술보가 엄청나네. 가볼까... 용감한 쿠키야. 응. 우린 준비를 했어. 오너라. 스모크 치지마 쿠키. 네 욕심과 우리의 욕심이... 어떻게 다른지 보여주마! love for you. 연기 Chinese Airlines ред 운영자 marketing을 얻는을 수 있도록. 여덟을 의미합니다. proximal 도 dust... damagebastion! 이식국을 많이 만들어보는 유리하다면, 우리나라의 유리하셔야 됩니다. 유리가가 유리를 맺던 유리하자! 유리가가 유리를 맺고있는 유리가가 유리를 지내야! 조준, 알싸 이 전투를 끝내겠다 신의 권리 그리버 끝까지 벗겨라 조준, 알싸 황금 도시가 사라져가고 있어 잘자, 엄마 그래, 너도 잘 자렴 내일은 아주 늦게 일어나도 돼 신난다 또 봐요 바깥에서 온 쿠키 응, 나중에 또 만나 안녕히 주무세요 잘자요 또 만나자 어째서냐 왜 난 안 됐던 거지 스모크 치즈 맛, 쿠키 차라리 날 쪼개버리지 왜 끝까지 남겨두는 거냐 아무리 발버둥 쳐도 난 이길 수 없다고 못 박는 건가 너도 내 백성인걸 너에겐 화가 나지만 내가 네 왕인 이상 너를 이렇게 만든 것도 내 책임이지 그러니 한숨 푹 자거라 자고 일어나면 그때 얘기하자꾸나 참 끝까지 철부지 같은 왕이야 앞으로도 해야 fired 최근에 breath 너 왜 ners 너 правильно 알 사